สวัสดีครับพี่น้องครับ สวัสดียามมื้อเช้าอีกแล้วพี่น้องครับ มื้อนี้อากาศดีครับ ฝนตกเมื่อคืนนี้เบิดคืนเลยนะครับพี่น้อง บรรยากาศเลยครึมๆ นะครับ ได้เวลาแล้วนะครับ ได้เวลามาเบิ่งปลารดนำกันแล้วพี่น้อง โอ้ย มาแต่ไสอีกนี่ หมู่เผิ้งนี่ ปานเผิ้งพี่น้องครับ แมงวันเนี่ย เอา อบแห้งเรียบร้อยครับ อบไปอีกครับ นี่คือปลารดครับพี่น้อง ปลารด ปลารดนะครับ ปลารดนะครับ จารย์หลอยเอามาอบแห้งอีกเทื่อนึงนะครับ ปลาแห้งด้วย แม่ใหญ่ตูหนูไปไหนคะ ไปหลังบ้านเหรอคะ เนี่ยครับ ปลายอน อันนี้ปลายอนนะครับ ที่เอฟซีถามมาเยอะ นั่นคือปลายอน ปลายอน ปลายอน ปลาแห้งไร้หัว ปลาแห้งไร้หัวนะครับ นี่คือปลาแห้งตัดหัว ปลาแห้งตัดหัวนะครับ นี่ครับ ปลาแห้งตัดหัว แล้วก็แบบไม่ตัดหัวก็มีนะครับ นี่ครับ แบบไม่ตัดหัวก็มีนะครับ แล้วก็มีภูมิใจเสนอเขียดแห้ง เขียดแม่ไข่ เขียดแม่ไข่นี่นะครับ เขียดแห้งแม่ไข่พี่น้องเอ๋ยนะครับผม มา มื้อนี้สิส่งหยังแน่พี่น้อง มาเบิ่งนำกันครับ มื้อนี้ครับ นี่ครับพี่น้องครับ เบิ่งกล้องหน้ามันจะงามเนาะพี่น้องเนาะ อันนี้คือเขียดอีโม่นะครับ นี่เขียดแม่ไข่ โอโปเอเป้เลยนะครับ จารย์หลอยรับมาเมื่อวานนี้นะครับ เตรียมสิส่งให้พี่น้อง เพียบเลย ลืมครับ ตัวนี้เห็ด เดี๋ยวสิใส่กล่องโฟมไว้ก่อนครับพี่น้อง มันสิเปียก เพราะว่าตัวนี้เห็ดเฮาแช่เย็นไว้แล้วนะครับ คือเห็ดเผาะ เห็ดเผาะเอามาล้าง ล้างแล้วก็นึ่ง นึ่งแล้วก็ใส่ช่องฟรีซไว้ บัดนี้เฮาก็ใส่กล่องโฟมนะครับ เตรียมกล่องโฟมไว้แล้ว มีจิโป่มพร้อม 100 ตัว อันนี้คือจิโป่มนะครับ เพิ่นเจ้าเดียวกัน เพิ่นสั่งมานะครับ เอาใส่นำกันจิโป่มกับเห็ดเผาะ นี่นะครับ ใส่กล่องโฟมนะครับ โอ้ย ไล่แมงวันแน่ลูกเอ้ย ไล่แมงวันแน่ พ่อใหญ่อีโน่ เออ ไล่มันเลย ไล่มันเลย หาแนวมาไล่มันเร็วๆ เออ ไปไล่มันเลย อย่ามันมาเจาะของเฮาแมงวันนั่น ไล่ไป ไล่ไป ถืกกันขนาดพี่น้องครับ แมงวันกับปลารดนี่ โอ้ย นายครับ สิแพ็คใส่ถุงซะก่อน มันจั่งกันแมงได้นะครับพี่น้องครับ ไล่ลูกไล่ ไล่ ไล่พระเอกไล่ โอ้ คือโกรธอะวะ อันนี้คือกล่องโฟมใส่เห็ดเผาะ 1 กิโล แล้วก็จิโป่ม 100 ตัวนะครับ เตรียมใส่น้ำแข็ง แล้วก็แพ็คกล่องส่งไปเลยนะครับ มีเห็ดละโงกนำครับพี่น้องครับ เห็ดละโงกเฮากะล้างแล้ว ลวกแล้ว นึ่งแล้วนะครับ เตรียมสิเอามาส่งคือกันนะครับ เห็ดละโงกมื้อนี้ได้มา 4 โลนะครับ นะ สั่งมาเพิ่มเติมได้พี่น้องครับ ผู้ใดสนใจอันใดนะครับ ตัวนี้ก็คือแจ่วนะครับ เมื่อวานนี่ส่งไป อ้ายชายเพิ่นส่งมาให้เบิ่งว่าฝามันเปิด เพราะว่าฝามันตื้นนะครับ บัดนี้เฮาก็เลยซีลผ้าเทปใสใส่นะครับ กันมันดีด กันมันดุ้งนะครับ เพราะว่าการขนส่งเพิ่นอาจสิ กล่องอาจสิล่มสิคว่ำ เฮาก็เลยบ่ได้ซีลไว้ทีแรกเนาะ ด้วยความบ่เคยเฮ็ดนี่ล่ะพี่น้อง เอาง่ายๆ กันเถาะ เอา บาดนี้เฮาได้ข้อมูลแล้ว เฮาก็เลยซีล เพื่อสิบ่ให้ฝามันเปิดมันอ้านะครับ นี่ครับ ซีลผ้าเทปเอานะครับผมเนาะ อันนี้คือแจ่วแมงดาเด้อพี่น้องเด้อ ส่วนแจ่วข่านี่ฝาแน่นอยู่ บ่เป็นหยังนะครับ แจ่วข่านี่ แจ่วข่านี่ฝาแน่น ไม่เป็นไรนะครับ นะครับ นี่นะครับ แจ่วข่าสบาย แต่ว่าแจ่วแมงดาฝามันตื้น เราก็ต้องซีลไว้หน่อยนะครับ แจ่วแมงดา แล้วก็ปลาแดก มื้อนี้ปลาแดกต่อนมีสองปุกครับ ปลาแดกต่อนปลาน้ำโขง ปลาแดกต่อนใหญ่ปลาน้ำโขงนะครับ มีสองกระปุกวันนี้ออเดอร์เรานะครับ จัดให้พี่น้องไปนะครับ เพิ่นโทรมาสั่ง เฮาก็จัดให้เพิ่นนะครับ นะ เอา เบอร์โทรก็อยู่ใต้คลิปนั่นแหละพี่น้อง คือเก่าคือเดิมนะครับผม ไล่ไหมลูก ไล่อยู่บ่ลูกเอ้ย ลูกชายขายนี่ยังอยู่มือเตย เอาเตยมาไล่แมงวัน พู้นน่ะ ปู๊ย พ่อใหญ่ฮิโน่ ไล่ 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 เร็วๆ ฮึบ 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 แผนกไล่แมงวันข่อย แผนกไล่แมงวัน แผนกไล่แมงวันจะเข้ากล้องนำ ว่าซั่น มานั่งไล่แมงวันให้แน่ ว่าซั่นว่า เอาไล่ออกเร็วๆ ปลาแห้ง เขียดแห้งนะครับ นะ ตัวนี้คือเตรียมสิแพ็คนะครับ ตัวแพ็คแล้วอยู่พี่ พี่น้องมา เราขออนุญาตเปิดถังก่อน นี่คือมะหลี่แมงวันไว้ เสียงแมงวันไว้ นี่นะครับ ตัวแพ็คแล้ว เฮาก็เอาไว้นี่นะครับ อันนี้ก็สิเป็นเขียด เขียดแห้งนะครับ เขียดแม่ไข่คือกันนะครับ นี่ครับพี่น้อง เขียดอีโม่เด้อพี่น้องเด้อ ผู้ลางคนถามว่าเขียดอะไร เขียดอีโม่นะครับเด้อ เขียดอีโม่ เขียดอีโม่ นี่เขียดแห้ง อันนี้ก็ปลาย่อนนะครับ ตัวนี้ก็สิเป็นปลารดแห้งที่แพ็คแล้ว ปลารดแห้ง แล้วก็จะมีปลาแห้งตัดหัว เนี่ยนะครับผม นะ สิเบิดแล้วละ เฮาก็เลยสิแพ็คเพิ่มเติมมาไว้ เพื่อพี่น้องสั่งมาก็จั่งสิได้ส่งทันนะครับผมนะ ปลาย่อนเหลืองๆ หุยๆ พี่น้องเอ้ย ปลาน้ำโขงนะครับ หอมๆ ทอดก็ได้ ปิ้งก็ได้นะครับ นี่นะครับ เขียดแห้งก็มีแต่โตไข่ๆ นะครับ โอโปเอเปแล้วพี่น้องเอ้ย นะ สั่งมาพี่น้อง สั่งมา ไข่ทุกถุงครับพี่น้องครับ นี่ นี่ครับ ไข่ทุกถุงเลยนะครับ ไข่ทุกตัว วันเถอะ ถุงนี่แน่นอนอีหลีครับพี่น้องครับ นี่ ไข่มัน โอ้ งามๆ นะครับ ส่วนปลาหลดนี่ก็เฮ็ดเป็นแพ็ค เป็นแพ็คให้แล้วนะครับ นะ โอเค ตัวนี้คือปิดฝาไว้กันแมง กันมด กันซุแนวนะครับ แต่ว่าตัวนี้เฮากะมาบรรจุใหม่นะครับ มาใส่ถุงใหม่นะครับ เนื่องจากว่า โอ้ย แมงวันแหม ขอโทษขออภัยพี่น้องครับ แมงวันหลายๆ แต่ว่าสิฟ้าวใส่ถุงนะครับ แต่ว่าถ่ายพี่น้องเบิ่งก่อนนะครับ ใส่ปลาหลดโตส่ำใด งามส่ำใดนะครับ นี่ครับพี่น้อง เนี่ยนะครับ ไซส์ปลาหลด กล้องก็ดีก็จะเป็นมั่วเด้ นี่นะครับ ไซส์ปลาหลดสวยๆ บางตัวก็มีไข่ด้วยนะครับ เตรียมที่จะแพ็คให้พี่น้อง ทางไกล ทางใกล้ได้หมดเลยนะครับผม รวมไปถึงปลาแห้ง ปลายอน ปลาน้ำโขง ปลาแดกนะครับ แจ่วข่า แจ่วข่า แจ่วแมงดานะครับ เห็ด เห็ดเฮาก็สิส่งแนวนี้ เห็ดหรือจิโป่มสิส่งแบบนี้ ใส่กล่องโฟม ใส่น้ำแข็งนะครับ อัดให้พี่น้องไปนะครับ นี่ แจ่วข่า แจ่วข่าปลา แจ่วแมงดา เพียบมานี่ครับพี่น้องครับ เอา สั่งมาพี่น้อง สั่งมานะครับ เดี๋ยวจักหน่อยสิออกไปส่งเพิ่นละละนะครับ เห็ดละโงกข่อยล้างแล้ว นึ่งแล้ว เอาไว้ในช่องพุ้นแล้ว แต่ว่าตัวนี้สิเป็นเห็ดเผาะโลหนึ่งกับจิโป่ม 100 ตัวนะครับ มื้อนี้ก็มีสั่งมาอีกครับ เห็ดเผาะ แมงจีนูน โอ้ เห็ดเผาะ จิโป่ม แล้วกะ อีหยังล่ะอันหนึ่งที่เพิ่นสั่งมา โอ้ เห็ดละโงกนะครับ มื้อนี้เพิ่นสั่งมา มีเห็ดไข่พร้อมครึ่งโลนะครับ เดี๋ยวสิไปเบิ่งให้นะครับพี่น้องครับ อ้าว จวดจัด จวดจัด จัดไปพี่น้อง จัดไปเฮานะครับ นี่คือผู้ส่งนะครับ ผู้ส่งให้พี่น้อง พี่น้องก็เป็นผู้รับนะครับผม โอ้ย 5 บาท 10 บาทละพี่น้องเอ้ย นะครับ มีเพิ่นว่าจังใดเฮาก็ว่านำเพิ่นนะครับ 5 บาท 10 บาท พอได้ค่าบักพริกน้ำปลาเพิ่นว่านะครับ บ่ได้หยังหลายดอกพี่น้อง เฮ็ดไปซั่นละ พอให้พี่น้องเฮาได้เบิ่งคลิปนำนะครับ แล้วก็ได้เฮ็ดเป็นรายได้เสริมช่วงโควิดนะครับ บ่มีแนวเฮ็ด เฮาก็เฮ็ดจังซี่ล่ะพี่น้องนะครับผมเนาะ ช่วงนี้ก็วุ่นวายอยู่กับการส่งของให้พี่น้องนี่ละนะครับ ก็เลยบ่ได้ไปถ่ายไสดอกครับ คลิปก็ดีนะครับ อ้อมแอ้มอยู่แต่เฮือน แล้วก็ไปตลาด ไปอัปเดตอยู่ตลาดให้พี่น้องเบิ่งว่ามื้อนี้มีหยังแหน่นะครับ แล้วก็มาเฮ็ดอยู่เฮือนจังซี่ล่ะครับพี่น้องครับ วนไปวนมาอยู่นี่ล่ะนะครับ นะ คันซั่นก็ไปหาลงหนองปลาไปหยังแหน่จังซี่นะครับ เอ้า ผู้ใดเอาผ้าเต็มมาบัดนี้ เอามาเฮ็ดหยังบัดนี้ เอามาเล่นบ่ พ่อใหญ่โน่ พี่ เพราะว่าอีพ่อว่าให้มาอัน มาไล่มด โอ้ มาไล่อันแมงวันพี่มา มาไล่แมงวันเร็วๆ มาแพ็คนำกันเนาะซั่นน่ะมา เอาถุงมาแพ็คซั่นน่ะบัดนี้ แมงวันสิจ่อเนาะ มาแพ็คเนาะ มา มา มาพี่ มาพี่ พ่น ไล่เลย ไล่เลย นี่ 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 ไล่มันออก มือปัดมัน เออ นั่นแหละ โอ้ย มันหยังเท่านั้น คืออายจวดๆ เลย ข้าวมันไก่บ่นี่ ป๊าด ทางนี้แหม มีฮอดข้าวมันไก่บ่น่ะ โอ้ มาเป็นตาแซ่บแท้ โอ้ น้ำซุป แม่ หิวข้าวได้บัดนี่ หน่อยดิ เสริมก็ได้ค่ะ โอ้ เสริมก็ได้ค่ะ จวดจัดฟาดบึ้ม ไป อันเจ้าของร้านค้าไปรับแหน่เด้อ ทางพุ้นเพิ่นเอาหยังมาให้ล่ะพุ้นน่ะ เพิ่นว่าฉีดยาฆ่ายุงบ่ครับ ทางนั้นครับ ป๊าด จวด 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 นะครับ มื้อนี้ทางอำเภอเพิ่นออกมาแจกแมส แจกเจล แล้วก็ฉีดยาฆ่ายุงนำนะครับ เทศบาลนะครับ ทางเทศบาลเพิ่นออกมาพี่น้องเอ๋ย มาเด้อพี่น้องเด้อ มาเอาแจ่วแมงดากับแจ่วข่าพี่เด้อ จวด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 นะครับ เขียดแห้งกบแห้ง เขียดแห้งกบแห้งปลาหลดแห้งก็มีเด้อครับเด้อ พี่น้องเทศบาลเนาะ โฆษณาขายอยู่นี่เลยพี่น้องเอ๋ย ซังแมงวันละสิได้แพ็คละบาดนี้พี่น้อง ขออนุญาตก่อน บาดนี้แพ็คก่อน ไม่ไหวแล้ว แมงวันมาเยอะแล้วนะครับ อันนี้ก็สดๆ ใหม่ๆ ทำวันต่อวันนะครับ แจ่วแมงดาเนี่ยเฮ็ดมื้อต่อมื้อเด้อพี่น้องเด้อ นะครับ แจ่วข่านี่ก็มื้อต่อมื้อคือกัน มื้อละครกสองครกเพิ่นเฮ็ดนะครับ สดซุมื้อนะครับเนี่ย นะครับ บ่เหลือจักมื้อ เพราะว่าเฮาเฮ็ดตามออเดอร์ พี่น้องสั่งมา ผู้นั้นสองปุก ผู้นี้สามปุกนะครับ เฮาเฮ็ดตามออเดอร์เด้อพี่น้องเด้อนะครับ บ่มีเหลือจักมื้อดอกครับ จวดจาดฟาดบึ้มกันไปเลยทีเดียวเชียวนะพี่น้องเอ๋ย เอ้า คลิปนี้ขออนุญาตเอาส่ำนี้ซะก่อนพี่น้องนะครับ เดี๋ยวจั่งใดไปตลาดจั่งนำเบิ่งกันอีกคลิปสองก็แล้วกันนะครับพี่น้องครับ วนเวียนอยู่นี่แหละครับพี่น้อง ตลาดอยู่เฮือน เฮือนไปตลาดอยู่ว่าวันนี้ล่ะพี่น้องเอ๋ยนะครับ แฟนคลับ FC เฮาก็เบิ่งคลิปแล้วก็เบิ่งอยู่ใต้คลิปก็สิมีเบอร์โทรนะครับ ไผสนอกสนใจหยังก็โทรมาสั่งจารย์หลอยนะครับ ว่าสิเป็นปลาน้ำโขง ปลายอน หรือว่าสิเป็นขาว ปลาขาว ปลาน้ำโขง หรือสิเป็นเขียดแห้ง เป็นแจ่วข่า แจ่วแมงดา หรือว่าสิเป็นปลาหลดจั่งซี้นะครับ เอา สั่งมาพี่น้องครับ เอา คลิปนี้ขอบคุณหลายๆ ไปแล้วพี่น้องครับ ขออนุญาตแพ็คของก่อน แมงวันมาหลายแล้ว จวดๆ